토종닭 백숙 맛있게 끓이는 거 알려드릴게요. 우선 불이 좋아야 됩니다. 불을 잘 피워야 됩니다. 불을 피울 때 장작을 지그적으로 놔가지고요, 이쪽 공간에 바람이 잘 들어가야 됩니다. 이쪽 공간에 바람이 잘 들어가야지 전체적으로 불이 잘 붙어요. 백숙 같은 경우는 토종닭 넣으면은 최소한 1시간 반 이상 끓여야 됩니다. 1시간 반에서 2시간을 끓여야지 고기가 좀 연합니다. 1시간 정도 끓이면 고기 찌개서 못 먹어요. 물은 좀 넉넉하게 부어가지고요, 물을 닭 지금 2마리였거든요. 2마리였는데 요건 취향대로 하면 됩니다. 옷을 좋아하시면 옷을 넣어도 되고요. 지금 여기 오다뭉산이 있어가고 흑게하고요, 흑게는 또 간에 좋거든요. 흑게하고 엄나무하고요, 구지뽕하고 요게 대추하고요, 그 다음에 여기에 마늘 넣습니다. 그리고 찹쌀은 찹쌀 망이 있거든요. 씻어가지고 넣어놔보면은 나중에 한 1시간 반에서 2시간 있다가 건지면은 완전 찹쌀밥이 되어 있습니다. 국물도 보니까 지금 이제 끓인 지가 한 1시간쯤 됐거든요. 1시간쯤 됐는데 국물이 조금 우러났네요. 잘 어디서 조금 우러났습니다. 국물 색깔이 약간 노르스름해집니다. 이제 국물 색깔이 약간 노래집니다. 1시간 정도 됐는데 지금부터도 한 30분에서 1시간 사이 듣고 오면은 국물도 진하게 우러나고 맛있습니다. 겨울에 또 이래 한번 먹으면 또 감기에도 좋고요, 감기 예방에 좋습니다. 불이 벌써 불이 벌겠습니다. 요런 불에다가 고구마 있죠, 고구마 요 딱 올려놓으면, 고구마 딱 올려놓고요, 요따 해가 나중에 요 디비가 먹으면 됩니다. 끝내줍니다. 완전 꿀맛입니다. 꿀맛. 불이 엄청나게 잘 타네요. 불이 이렇게 잘 타야지 백숙이 진하게 우러납니다.